హాయ్ అండి, నమస్తే. రెగ్యులర్గా ఆఫీస్కి కాలేజ్కి వెళ్ళేవారు ఎప్పుడు రొటీన్గా కాకుండా కొంచెం డిఫరెంట్గా అలానే కంఫర్టబుల్గా ముఖ్యంగా బడ్జెట్లో దొరికే కలెక్షన్స్ కోసం సెర్చ్ చేసే ప్రతి ఒక్కరికి ఈ రీల్ చాలా బాగా యూజ్ అవుతుంది. సేవ్ చేసుకోండి. ఈ బ్యూటిఫుల్ డ్రెస్ అయితే రీసెంట్గా నేను ఒక ఇన్స్టాగ్రామ్ పేజ్లో మనీష్ కలెక్షన్స్ నుంచి అయితే తీసుకున్నాను అండి. వీళ్ళ దగ్గర క్వాలిటీ నిజంగా నాకు చాలా బాగా నచ్చింది. అందుకే ఒక సింపుల్ పెరల్ సెట్ కూడా ఆర్డర్ చేశాను. ఇలాంటి మోడల్ ఎక్కడ చూసింటారు కదా, క్వాలిటీ కూడా అంతే బాగుంది. చాలా రీజనబుల్ ప్రైస్లో చాలా మంచి కలెక్షన్స్ అయితే వీళ్ళ దగ్గర నాకు దొరికాయండి. ఎంత క్యూట్గా ఉన్నాయో చూడండి. ఇయర్ రింగ్స్ కూడా పెట్టుకుంటే కూడా అంతే బాగుంది. సింపుల్గా చాలా స్టైల్ లుక్లో ప్రతి ఒక్కరికి సూట్ అయ్యే విధంగా ఉన్నాయి. అలానే శారీస్ మీదకి కూడా చాలా బాగా సెట్ అయిందండి. ఒక్క పేరు మనకి మల్టీపర్పస్కి అయితే మనం యూజ్ చేసేసుకోవచ్చు. ఏజ్తో సంబంధం లేదు. ఇలాంటి ఎన్నో కలెక్షన్స్ అయితే వీళ్ళ దగ్గర ఉన్నాయి. ఎప్పటికప్పుడు అప్డేట్స్ కూడా వీళ్ళు వాట్సాప్ గ్రూప్లో ఇచ్చేస్తూ ఉంటారు. సో ఇలాంటి ట్రెండీ కలెక్షన్స్ కావాలి అనుకునే వాళ్ళకి చాలా మంచి ట్రస్టెడ్ పేజ్. ఒకసారి ట్యాగ్ చేస్తాను, వీళ్ళ పేజ్ చెక్ చేసేయండి.